또 시기대범왕은 부처님의 신통력을 입고 다음과 같이 찬탄하였다. 부처님의 몸은 언제나 맑고 고요하다. 가령 시방의 세계를 두루 비추어도 부처님의 몸은 모습이 없고 형태를 나타내는 일이 없으며 흡사 하늘에 떠있는 구름과 같다. 또 열에는 진리의 대해를 단지 한 소리로써 설하시니 거기에는 조금의 모자람도 없다. 열애의 미묘한 음성은 깊고 충만하며 중생은 저마다의 근기에 따라서 그 가르침을 받아들일 수가 있다.